అడ్వాన్స్డ్ టెక్నాలజీ మనుషులకే కాదు పక్షులకు కూడా అవసరమే అంటుంది ఈ ప్యారెట్. గతంలో మాట్లాడే చిలుకలు చూసాం, ఇప్పుడు చాటింగ్ చేసే చిలుకలు చూస్తున్నాం. మనిషి రోబోట్స్ తయారు చేసి సరికొత్త విప్లవాన్ని సృష్టిస్తే పోటాపోటీగా పక్షులు మొబైల్ చాటింగ్ లో మరో విప్లవం తెస్తున్నాయన్నది ఈ వీడియో చూస్తే అర్థమవుతుంది. మాటలు నేర్పిన చిలుక మొబైల్స్ లో ఆల్ఫాబెట్స్ అమరికను చూసి తన మనసులో భావాన్ని చెబుతుంది. పంజరంలో ఉన్న చిలుక కార్డు తీసి భవిష్యత్తు చెబితే, ఈ చిలుక మాత్రం తన మనసులో ఉన్న ఫీలింగ్ ను చాటింగ్ ద్వారా చెబుతోంది. దాని ఓనర్ చెయ్యి అడ్డు పెట్టుతున్నా కూడా అది ఒప్పుకోవడం లేదు. మరి అంతా కలికాలం మహిమ.